హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ క్రేజీ సెరు బ్లాగ్స్. ఇప్పుడు మనం కైలాసగిరి టెంపుల్‌కైతే వెళ్తున్నాము. నేను ఇంతకుముందు 4 టైమ్స్ అయితే ఈ టెంపుల్ విజిట్ చేశాను. ఒకసారి కార్తీక మాసంలో అమ్మ వాళ్ళందరితో కూడా కలిసి వెళ్ళాము. తర్వాత ఫ్రెండ్స్‌తో అలా వెళ్ళాను. ఇది మనకి గుంటూరు నుంచి నర్సరావుపేట వెళ్ళే రూట్‌లో ఉంటుంది. మనకి నల్లపాడు సెంటర్ నుంచి కొంచెం ముందుకెళ్ళిన తర్వాత ఇక్కడ ఇది కనిపిస్తుంది కదండీ! కనకదుర్గమ్మ వారి గుడి. గుడికి ఆనుకునున్న పక్క సందులో నుంచి మనం కొంచెం ముందు లోపలికెళ్ళిన తర్వాత మనకి ఈ టెంపుల్ అయితే కనిపిస్తుంది. కొంచెం ముందుకెళ్ళిన తర్వాత కాలనీ ఇల్లులైతే ఉన్నాయి. అవి దాటుకొని ఇంకొంచెం ముందుకెళ్తే మనకి రైట్ సైడ్‌న మెట్ల మార్గంలో మనం వెళ్ళొచ్చు. ఇప్పుడైతే మనకి బండ్లు పైకి తీసుకెళ్ళే ఆప్షన్ కూడా మనకి రోడ్ అనేది అరేంజ్ చేశారు. వ్యూ అయితే చాలా బావుంటుంది. అదిగాక ఇప్పుడు ఈ సీజన్‌లో ఎళ్తే మనకి ఇంకా చాలా బావుంటుంది. అలాగే అక్కడేంటంటే మన చేతులతో మనమే స్వామివారికి అభిషేకం అనేది చేసుకోవచ్చు. మీరు కూడా తప్పకుండా ఒకసారి విజిట్ చేసేయండి. వీడియో నచ్చితే మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే లైక్ చేయండి, షేర్ చేయండి. మనకి మధ్యలో స్వామివారుంటారు. అటు సైడ్, ఇటు సైడ్ 2 వైపులా గూడా అమ్మవారుంటారు. ఇక్కడ మనకి అంతకుముందు ఇంత డెవలప్‌మెంట్ అయితే లేదు. ఇప్పుడు నవగ్రహాలు గూడా కట్టిచ్చారు. నవగ్రహ విగ్రహాలు మనకి మన గుడి నుంచి కొంచెం రైట్ సైడ్‌కైతే ఉంటుంది. ఇది ఇక్కడ నుంచి స్టార్టింగు. ఇక్కడ ధ్వజస్తంభము. చుట్టూ కూడా ఒకసారి టెంపుల్ విజిట్ చుట్టూ గూడా చూసేయండి. మనకి సైడ్‌న ఆంజనేయ స్వాముంటారు. అలాగే నాగేంద్ర స్వామి పుట్టుంది. వినాయక స్వామున్నాడు. ఇదంతా కూడా చూసేయండి బ్లాగ్‌లో. ఇక్కడ మనకి డైలీ అన్నదానం గూడా చేస్తున్నారు. మీకేదైనా స్పెషల్ అకేషన్స్ బర్త్‌డేస్ కానీ, మ్యారేజెస్ డేస్ గానీ ఉంటే మనం అక్కడ 3000 పే చేయాలంట. ముందు రోజు మనం ఇన్ఫార్మ్ చేస్తే మీ తరపు నుంచి మీరు ఎంతో కొంతమందిని తీసుకొనెళ్ళి అలా అన్నదానం గూడా చేసుకోవచ్చంట. ఈ ఆప్షన్ గూడా ఇప్పుడు అక్కడైతే ఉంది. మీకు కావాలనుకుంటే ఇంట్రెస్ట్ ఉంటే గనక మీరు టెంపుల్‌ని ఒకసారి విజిట్ చేసి అక్కడ వివరాలన్నీ కనుక్కోండి. ఇప్పుడైతే బ్లాగ్ చూసేయండి.